ޑީޕީއެސް ޓެލެކްލާސް. بسم الله الرحمن الرحيم. السلام عليكم. ﷲގެ އިސްމުފުޅުން ބަރަކާތާއެކު ފަށަން. ބިސްމިގެންދާ ޓެލީކްލާހުގަ ބައިވެރިވާ އެންމެހާ ދަރިވަރުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މިސްގެ މި ކްލާހުގަ ހުރިހާ ދަރިވަރުން ވެސް ބައިވެރިވާތީ މިސް އުފާކުރަން. ކޮބާ ކިހިނެއްތަ ޙާލު؟ ހުރިހާ ދަރިވަރުންގެ ޙާލު ކިހިނެއްތަ؟ ރަނގަޅުތަ؟ މިސްގެ ޙާލު ރަނގަޅު. ތިޔަ ހުރިހާ ދަރިވަރުންގެ ޙާލު ރަނގަޅުވާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ﷲގެ ވާގިފުޅާއެކު ތި ހުރިހާ ދަރިވަރުންގެ ވެސް ޙާލު ރަނގަޅުވާނެ ކަމަށް އަބަދުވެސް އުއްމީދު ކުރަން. ކްލާހުގެ ފިލާވަޅު ކުރިއަށް ގެންދިއުމުގެ ކުރީގަ ކޮންމެ ފިލާވަޅަކުން ވެސް އެންމެ ފުރަތަމަ ދުޢާއަކުން ފަށަނީ ދޯ؟ ހުރިހާ ދަރިވަރުން ވެސް ދުޢާ ކިޔާފަ މަސައްކަތާގެން ކުރިއަށް ދާނީ. އެހެންވެ މިއަދުގެ ފިލާވަޅު ކުރިއަށް ގެންދިއުމުގެ ކުރިން ވެސް ދުޢާ ކިޔާލަން ވާނެ ދޯ؟ ހުރިހާ ކުދިން ވެސް ދުޢާއަށް ތައްޔާރުތަ؟ ތިތިބެނީ ތައްޔާރު ވެލާގެންތަ؟ ދެން ހިނގަމާ ފަށަން ދޯ؟ قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ؟ ދުޢާ ކިޔާލެވުނުތަ؟ ހުރިހާ ދަރިވަރުންނަށްވެސް މިސް މި ކިޔާ ދުޢާގަ ބައިވެރިވެލެވުނުތަ؟ ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ބައިވެރިވާން ވާނެ. ދެން މިހާރު ކުރިއަށް ގެންދަން މިއުޅެނީ ދުޢާއަށްފަހު ދުވަހުގެ ފިލާވަޅު. އިސްލާމް ފިލާވަޅުގަ މިއަދު ނަގާދޭ ފިލާވަޅު ގެންދާ ސުރުޚީއެއް ތިޔަ ކުދިންނަށް ފުރަތަމަ މިސް ހިއްސާކޮށްލާނަން. ތިޔަ ދަރިވަރުންނަށް ބައްދަލުވާ ކޮންމެ އިސްލާމް ގަޑިއެއްގަ ވެސް މިސް ގެންދަނީ ހަމަ އާ ސުރުޚީއެކޭ. އެގޮތުން މިއަދުވެސް މިސް ކުރިއަށް ގެންދާނީ ތިޔަ ކުދިންނަށް އަދި މިސް ކިޔާނުދޭ ސުރުޚީއެއް. ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް ރަނގަޅަށް ސުރުޚީއަށް ކަނުލާ އަޑުއަހަން ވާނެ. އިނގޭ؟ ތިޔަ ކުދިން އަޑުއެހީމޭ މިސްއަށް މި ފިލާވަޅު ގެންދިޔުމުގަ ހިތްވަރަކަށް މި ލިބެނީ ތިޔަ ދަރިވަރުންގެ ބައިވެރިވުމާއެކުގެ. މިއަދުގެ ސުރުޚީއަކީ ގެޔަށް ވަންނައިރު އަދި ނުކުންނައިރު ކިޔާ ދުޢާ ކިޔާލުން. ތިޔަ ދަރިވަރުން ވެސް ގެޔަށް ވަންނާނެނު އަދި ނުކުންނާނެނުން ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ހަމަ ގެޔަށް ވަންނައިރު ވެސް ހަނދާންކޮށް ދުޢާ ކިޔާލަން ވާނެ. އަދި ނުކުންނައިރު ވެސް ދުޢާ ކިޔާލަން ވާނެ. ވަރަށް ގިނަ ކުދިން ދުޢާ ދަސްވެފަ ދޯ އޮންނަނީ. އެހެންވީމަ އެ ދަސްވެފަ އޮތިއްޔާ އަދި އޭގެ ބޭނުން ޖެހޭނެ ހަމަ ހެޔޮގޮތުގަ ހިފަން. ކޮންމެ ފަހަރަކު ވެސް ހަނދާންކޮށް ހަމަ ކިޔާލަން ވާނެ. އިނގޭ؟ ނުކުންނައިރު ވެސް ހަމަ ވަންނައިރު ވެސް. ދެން މިއޮތީ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަން. ގޭގެ ވަނުމާ ނުކުތުމުގެ އަދަބުތަކަކީ ކޮބައިކަން ދަސްވުން. އަދި ގޭގެއަށް ވަދެ ނުކުތުމުގަ އެ އަދަބުތަކުގަ ހިފެހެއްޓުމާއެކު އެކަމާ ގުޅޭގޮތުން އައިސްފައިވާ ޙަދީޘްތައް ހިތުދަސް ކުރަންވާނެ. ވަރަށް ގިނަ ކުދިން އެ ޙަދީޘް އެނގޭ. އެ ބައެއް ކުދިން ކިޔާ އަޑު މިސް އަހަންޏާ. އެހެންވީމަ މިސްއަށް ހަމަ ގަބޫލު ކުރެވެނީ ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ވެސް ހަމަ މި ދުޢާ ނުވަތަ ޙަދީޘް އެނގޭނެހެން. އެ ތިކުދިން މި ފައުންޑޭޝަންގަ ވެސް މި ކިޔަވާއިރުގަ މި ދުޢާތައް ކިޔާނެ ދޯ؟ އަދި ޕްރީ ސްކޫލް ގުޅުން އިރުގަ ވެސް މި ދުޢާތައް މިސްއަށް ހީވަނީ މިހާރު އޮންނާނީ ދަސްކޮށްފާހެން. އެހެންވީމަ ވަރަށް ފަސޭހައިން ކިޔާލެވޭނެ. ދެން މިއަދުގެ މި ފިލާވަޅުގަ ވެސް މިސް ހަމަ ކުރިއަށް މި ގެންދަނީ ހަމަ މި ގެޔަށް ވަދެ ނުކުންނައިރު ކިޔާ މި ޙަދީޘް ނުވަތަ ދުޢާ. އިނގޭ؟ އަދި ދަސްވެފަ ތިބި ކުދިންނަށް ހަމަ އިތުރަށް ފަރިތަވުމުގެ ބާރެއް ދޯ މިއަދުގެ ފިލާވަޅުން ލިބޭނީ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ދުޢާ ހަމަ މިސްއާ އެކު ކިޔާލަން ވެސް ވާނެ. ފިލާވަޅުގެ ސަކްސަސް ކްރައިޓީރިއާ. ޙަދީޘް ނުބަލާ ވެސް ކިޔާލަން ވާނެ. ޙަދީޘް މާނައާއެކު ވެސް ކިޔާލަން ވާނެ. މި ޙަދީޘް މުހިއްމުވި ސަބަބު ވެސް ތިޔަ ދަރިވަރުން ބުނަން ވާނެ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ދުޢާއެއް ދޯ؟ އަބަދުވެސް ތިޔަ ހުރިހާ ކުދިން މިހެން އަންނަ ކޮންމެ ޙަދީޘެއް ނުވަތަ ދުޢާއެއް ހަމަ ވަރަށް ރަނގަޅަށް ދަސްކުރަން ޖެހޭނެ. އިނގޭ؟ އެއީ ތިޔަ ދަރިވަރުން ބޮޑުވީމާ ވެސް މިހާރުންސުރެ ދަސްކޮށްފަ އޮތިއްޔާއި މީގެ ބޭނުން ކުރެވޭނީ ދޯ؟ އެހެންވެގެން މި ޖެހޭނީ ކުޑައިރުންސުރެން ފަށާގެން މިކަހަލަ ކަންކަމަށް ފަރިތަވާން ބޮޑަށް. މި ޙަދީޘްގަ މި ބުނެލަނީ ﷲ ގެ އިސްމުފުޅުން މިއަޅާ ގެޔަށް ވަންނަމޭ. އަދި ﷲ ގެ އިސްމުފުޅުން މިއަޅާ ގެއިން ނުކުންނަމޭ. އަޅަމެން ވަކީލު ކުރަނީ ކޮން ފަރާތަކަށްތަ ތިޔަ ދަރިވަރުން އެނގޭތަ؟ ކޮން ފަރާތަކަށްތަ ވަކީލު ކުރަނީ؟ ވަކީލު ކުރަނީ ހައްދަވާ ގެންގުޅުއްވާ އަޅަމެންގެ ވެރި އިލާހް، މާތް ﷲ. ހުރިހާ ދަރިވަރުން ވެސް އެނގޭ ދޯ؟ އަޅަމެންގެ އިލާހަކީ ޚާލިޤުވަންތަ ﷲ ކަން ދޯ؟ އެހެންވީމަ އަޅަމެން ކޮންމެ ކަމެއްވެސް، ހުރިހާ ދަރިވަރުން ވެސް ކޮންމެ ކަމެއްވެސް ވަކީލު ކުރާ ފަރާތަކަށް ވާން ވާނީ ޚާލިޤުވަންތަ، ރަޙްމާނުވަންތަ، ކުޅަދުންވަންތަ ވެރި ﷲ އަށް. އިނގޭ؟ އަޅުގަނޑުމެން ވަކީލު ކުރަން އެހެން އެއްވެސް ފަރާތެއް ނުވާނެ ﷲ ފިޔަވާ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ހަނދާން ބަހައްޓަން ޖެހޭނީ ހަމަ ކޮންމެ ކަމެއް ކުރުމުގައި ވެސް ހަމަ ވަކީލު ކުރަން ޖެހޭ ފަރާތަކީ އެ އިލާހުކަން. ގެއިން ނުކުންނަމުން ﷲ ގެ އިސްމުފުޅުން ވާގި އެދި ގެއިން ނުކުންނަމޭ. ހަމަ މި ދުޢާ ކޮށްލަން ޖެހޭނެ ކޮންމެ ފަހަރަކު. އަދި މިއަޅާ ﷲ އަށް ވަކީލު ކޮށްފީމޭ. މިގޮތަށް ވެސް ހަމަ ބުނެލަން ވާނެ. ﷲ އަށް ވަކީލު ނުކޮށް އަޅުގަނޑުމެންނަކަށް ނޫޅެވޭނެ ދޯ؟ ވިސްނާ، އަޅުގަނޑުމެން ހެއްދެވި ފަރާތަކީ ﷲ. ހުރިހާ ކަމެއް ވެސް ހިނގާނީ ﷲ ގެ ބެއްލެވުމުގެ ދަށުން. ބާރުވެރިކަމާ ކުޅަދާނަކަން ﷲ ގެ ޙަޟްރަތުން މެނުވީ ނުވޭ. މިސާލަކަށް، އަޅުގަނޑުމެން މި ކިޔަންޖެހޭ ދުޢާޔާ ނުވަތަ ޙަދީޘް ކިޔަން މި ޖެހެނީ އަޅުގަނޑުމެން ރައްކާތެރިވުމަށްޓަކައި. ހަމަ އެއްވެސް އެއްޗެއް ނުކިޔާ ގެއިން ނުކުމެގެން ގޮސް ހަމަ އަނެއްކާ އެނބުރި ގެއަށް ހަމަ ވަދެދާނެ. މި ދެމެދުގަ އަޅުގަނޑުމެންނަށް ކޮންމެ ފަދަ ކަމެއްވެސް ހިނގާފާނެ. ކިތަންމެ ބޮޑު ގެއްލުމެއްވެސް ލިބިދާނެ. ކިތަންމެ ބޮޑު އަނިޔާއެއްވެސް އަޅުގަނޑުމެންނަށް ލިބިދާނެ. އެހެންވީމަ މިކަހަލަ ކަންކަމުން ނުވަތަ ޝައިޠާނާގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް އުނދަގުލެއް ފޯރަފާނެ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކުން ދުރުވެ ސަލާމަތް ވުމަށްޓަކާ އަޅުގަނޑުމެން މި ޖެހެނީ ގެއަށް ވަންނައިރުވެސް އަދި ނުކުތުމުން ކުރިންވެސް މި ދުޢާ ކިޔާލުމަށް ފަހު އަޅުގަނޑުމެން ނުކުންނަން. އެކަންކަން ވަރަށް ރަނގަޅަށް ހަނދާން ކުރަން ވާނެ އިނގޭ. މި ސުރުޚީގެ ދަށުން އަހަރެމެން ކާމިޔާބު ވާނެ ބައިތަކެއް ވެސް މިއޮތީ ބުނެފޭ. އަޅުގަނޑުމެން ކާމިޔާބު ވާނީ މި ޙަދީޘް ނުބަލާ ކިޔުމުން، ޙަދީޘް މާނަޔާއެކު ކިޔުމުން، މި ޙަދީޘް މުހިއްމުވީ ސަބަބު ތިޔަ ދަރިވަރުން ބުނުމުން، ގެޔަށް ވަންނަމުންނާ ނުކުންނަމުން ކިޔާ ދުޢާ ކިޔުމުން، އަދި މީގަ ހިމެނިފައިވާ މަސައްކަތްވެސް ލިޔުމުން ފުރިހަމަ ކޮށްލުމުން މި އަޅުގަނޑުމެންގެ މި ފިލާވަޅުގެ ކާމިޔާބީ ހަމަޔަކަށް މި ދިޔުމަށް މި ދެވެނީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ނުބަލާ ވެސް ކިޔަން ޖެހޭނެ މި ޙަދީޘް، ބަލާގެން ވެސް ކިޔަން ޖެހޭނެ، އަދި މި ޙަދީޘް ކިޔާފަ އޭގެ މާނަޔާ ވެސް ވިސްނަން ޖެހޭނެ. އަދި މި ޙަދީޘް މުހިއްމު ވެގެން މިއާ ސަބަބު ވެސް ތިޔަ ދަރިވަރުންނަށް ރަނގަޅަށް އޮޅުންފިލާފަ އެނގިފަ އޮންނަންވާނެ. ޙަދީޘް ދަސްކޮށް ނިމޭއިރުގަ މި ޙަދީޘްގެ މާނާގަ ބުނާ އެއްޗެއް ވެސް އޮންނަން ވާނީ ރަނގަޅަށް އެނގި ދޭހަވެފަ. ވަރަށް ރަނގަޅަށް އަޑުއަހާތި އިނގޭ. މިސް މި ކިޔާދޭ އެއްޗެއް ވަރަށް ރަނގަޅަށް އަޑުއަހައިގެން އަދި އެއާ އެއްގޮތަށް ޢަމަލުވެސް ކުރަންވާނެ. ހުރިހާ ކުދިން ވެސް ހަމަ އެގޮތުގަ ހަމަ އާދަކޮށް ގެއިން ނުކުންނަމުން އަދި ވަންނަމުން ކިޔާ ދުޢާ ވެސް ކިޔާގެން ފަރިތަ ކުރަންވާނެ. ހަމަ މި ފިލާވަޅުން ވެސް ކުޑަކުޑަ ތަޢާރަފެއް ބުނެލާފަ އެބައޮތް. ތަޢާރަފްގަ މި ބުނެލަނީ ދެތިން ޕޮއިންޓެއް. ގެޔަކަށް ވަނުމުގެ ކުރިން އިޒްނަޔަށް ނުވަތަ ހުއްދަޔަށް އެދުމުގެ ގޮތުން ޞަރީޙަ ބަހަކުން ބުނެ. ޞަރީޙަ ބަހެކޭ މި ބުނަނީ ހުއްދަ ހޯދުމަށްޓަކާ ސަލާން ގޮވާލަން ވާނެ. ނުވަތަ އެ ގެއެއްގަ ދިރިއުޅޭ ބަޔަކަށް މި ގެޔަށް އަޅުގަނޑު މި ވަންނަނީކަން އަންގާދިނުމުގެ ގޮތުން ގޭގެ ދޮރުގަ ޓަކި ޖަހާލަން ވާނެ. މިކަންކަން ވެސް ކުރުމަށް އެބަ އޮތޭ އަދަބުތަކެއް. މިސާލަކަށް ބައެއް ދަރިވަރުން ގޭ ދޮރު ލައްޕާފަ ހުރި. އަޅުގަނޑު ބޭނުންވަނީ އެ ގެޔަށް ވަންނަން. ގޮއްސަ ވަރަށް ބާރަށް އަތްތިލައިން ގޭގެ ދޮރުގަ މި ތަޅާގަންނަނީ. މީ ވަރަށް އަދަބާ ޚިލާފު ކަމެކޭ. މިކަހަލަ ކަންތައްތައް ކުރާނީ އަޚްލާގީ ފެންވަރު ވަރަށް ދަށް ކުދިންނޭ. އެހެންވީމަ ތިޔަ ދަރިވަރުން ނުވާނެ އެހެންނެއް. ކިޔަވާ ކުދިންނަކީ މީ ވަރަށް ރަނގަޅު އުސޫލުތަކާ ހަމަތަކާ މި ދޭ އިރުޝާދުތައް ރަނގަޅަށް ކަންފަތުން އަޑުއަހައިގެން ޢަމަލު ކުރާ ކުދިން. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ މިއިން ކޮންމެ ކަމަކަށް އެ އޮންނަ އެންމެ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކުރަން ވާނެ. ނުވަތަ އެ ރަނގަޅު ގޮތަށް ޢަމަލު ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވާނެ. މިސާލަކަށް މީގަ މި ތަޢާރަފްގަ ބުނެފަ މި އޮންނަނީ ހުއްދަ ހޯދާލާށޭ. އެއްވެސް ގެޔަކަށް އަޅުގަނޑުމެން ނުވަދެވޭނެ އެ ގެއެއްގެ ވެރިފަރާތުގެ ހުއްދަ ނުހޯދައޭ. މިސް ބުނަނީ މިސާލަކަށް އެގޭ ޖޯލިފަތި ވެސް ބޭރަށް ނެރެފަ ހުއްޓަސް ވެސް އަޅުގަނޑުމެން އޭތި މަގުމަތީގަ ހުއްޓޭ ކިޔާފަ އިށީ ނީނދެވޭނެ ވެރިފަރާތުގެ ހުއްދަ ނުލިބިއޭ. އެހެން ވީމައޭ މި ވާހަކަ މި ދައްކަނީ. އެއްވެސް ހާލަތެއްގަ އެހެން މީހެއްގެ އެއްޗަކަށް ނުވަތަ އެހެން މީހެއްގެ ގޭގެއަކަށް ވަންނަނީ ކަމުގަ ވަނީ ނަމަ، ވެރިފަރާތުގެ ހުއްދަ ނުވަތަ އެ ގޭގަ ދިރިއުޅޭ ކޮންމެސް ފަރާތެއްގެ ހުއްދަ ހޯދުމަށް ފަހު އަޅުގަނޑުމެން އެ އެއްޗެއްގެ ބޭނުން ކުރާނީ ނުވަތަ އެ ގެޔަކަށް ވަންނާނީ. މިސާލަކަށް، އައްސަލާމު ޢަލައިކުމް އެއްފަހަރު ގޮވާލި، އެގެޔަކުން ޖަވާބެއް ނުލިބު. އަނެއްކާ ދެވަނަ ފަހަރު މި ގޮވާލަނީ، އައްސަލާމު ޢަލައިކުމް. ގެޔަކުން ޖަވާބެއް ނުލިބުން، އެއްވެސް އަޑެއް އެތެރެއަކު ނީވުން. އަނެއްކާވެސް ތިންވަނަ ފަހަރު އަޅުގަނޑުމެން އައްސަލާމު ޢަލައިކުމް ގޮވާލި، އެއްވެސް އަޑެއް ނީވުން. ދޮރުވެސް ހުޅުވާ ނުލި. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ އަޅުގަނޑު ދެން އެތާގަ މަޑުކޮށްގެން ނުވާނެ. އަޅުގަނޑަކަށް އެ ހުއްދައެއް ނުލިބުން. މާނަޔަކީ އެތެރެއަކުން ޖަވާބެއް ނުލިބުނޭ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ އަވަހަށް މަޑުމަޑުން އަޅުގަނޑު ބޭރަށް ނުކުންނާނީ. ވަރަށް މަޑުމައިތިރިކަމާއެކު، ހަމަހިމޭންކަމާއެކު. އަނެއްކާ ސަކަރާތް ޖަހަމުން ހަޅޭލަވަމަކުން ނޫން ދާންވީކީ. ވަރަށް މަޑުމަޑުން ގެއިން ނުކުމެގެން ދާނީ. އަޅުގަނޑު ގެއިން މި ނުކުންނަން ޖެހުނީ އެ ވެރިފަރާތުން އެއްވެސް ޖަވާބެއް ނުވަތަ ގެއިން އެއްވެސް ޖަވާބެއް ނާމަ އަޅުގަނޑު ޖެހޭނީ އެ ގެޔަކުން ނުކުންނަން. ހަނދާން ބަހައްޓާތި އިނގޭ. ތަޢާރަފަށް ފަހު ފިލާވަޅުގަ މިބުނަނީ ގޭގެޔަށް ވަނުމަށް އެދޭކަން ދޭހަކޮށްދޭ ފަދަ ކޮންމެސް ބަހަކުން ނުވަތަ ޢަމަލަކުން އެކަން ފުރިހަމަ ކުރުމޭ. ދާ ކުއްޖާއޭ އެކަން ފުރިހަމަ ކުރާނީ. ގޭގަ ހުންނަ ވެރިފަރާތެއް ނޫނޭ އެކަން ފުރިހަމަ ކުރާނީކީ. މިސާލަކަށް އަޅުގަނޑޭ އެގެޔަށް ވަންނަން ދަނީ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ އަޅުގަނޑޭ މިކަން ކުރަން ޖެހޭނީ. އައްސަލާމު ޢަލައިކުމް ގޮވާލެވިދާނެ. ތިން ފަހަރު ގޮވާލާފަ ޖަވާބެއް ނުލިބިއްޖެ ކަމުގަ ވަނީނަމަ އަނެއްކާވެސް ޓަކި ޖަހާލެވިދާނެ ގޭގެ ދޮރުގަ. ޓަކި ޖަހާލާ އިރުގަ އަދަބުތަކެއް އެބަ އޮތޭ. މާ ބާރަށް ތަޅާގަނެގެން ނުވާނެ. އިނގިލި ބަދައިން ތިން ފަހަރު ޖަހާލާނެ. އަދަބާ އިޙްތިރާމާ އެކު މާ ބާރަކަށް ނޫން. ތިން ފަހަރު ޖަހާލާފަ އާންސަރެއް ނުލިބިއްޖެ ކަމުގަ ވަނީނަމަ އަވަހަށް މަޑުމަޑުން ގެއިން ނުކުމެގެން ދާނީ. އައްސަލާމު ޢަލައިކުމް ގޮވާލާގެން ވެސް ޖަވާބެއް ނުލިބި ތިން ފަހަރު. މަދުވެގެން ތިން ފަހަރު ފުރިހަމަ ކޮށްލަން ވާނެ. ޖަވާބެއް ލިބޭތޯ އިންތިޒާރު ކޮށްލަން ވާނެ. އިނގޭ؟ މިކަންކަން ވަރަށް ރަނގަޅަށް ހަނދާން ބަހައްޓާތި އިނގޭ. ގޭގެ މިސް މިއަދުގެ ފިލާވަޅުގަ ހަމަ ކުރިއަށް މި ގެންދަނީ ތިޔަ ދަރިވަރުން ގޭގެއަށް ވަދެ ނުކުތުމުގެ އަދަބުތައް. ގޭގެއަށް ވަންނަންވީ ގޮތް. ވެރިފަރާތުގެ ހުއްދަ ލިބިގަތުމަށް ކުރަންޖެހޭ މަސައްކަތް. އެހެންވީމަ ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް ރަނގަޅަށް މިއަދަށް ފަހު، މި ފިލާވަޅު ރަނގަޅަށް އަޑުއެހުމަށް ފަހު، ދެން އެއްވެސް ގެޔަކަށް ވަންނަނީ ނަމަ، އަޅުގަނޑުމެން ޢަމަލުތައް ބަހައްޓަން ޖެހޭނީ މިވެނި ގޮތަކަށްކަން މިއަދުގެ ފިލާވަޅުން މި އެނގިގެން މިދަނީ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެކަން ތިޔަ ދަރިވަރުން ޢަމަލުން ކުރުމަށްޓަކާ ވަރަށް ރަނގަޅަށް ފިލާވަޅު ކަނުލާ އަޑުއަހަން ވާނެ. އަދި މިކަން ކުރާއިރު ތިމާގެ ޢަމަލާ އަދަބު އަޚްލާގު ބަހައްޓަން ޖެހޭނީ މަޑުމައިތިރިކަމާ ހަމަހިމޭންކަމާ އެކުގަ. މިސް ކުރިން ވެސް ދެންނެވީމެއްނު ދޯ. އެހެންވީމަ ގޭގެއަށް ވަންނައިރުވެސް ވަރަށް މަޑުމަޑުން ވަންނަން ޖެހޭނީ. ގެޔަށް ވަންނައިރުގަ ދޮރުމަތީގަ ހުރެދާނެ ކުޑަކުއްޖަކު ކުޅޭ ސައިކަލެއް ނުވަތަ ބައިސްކަލެއް ދާގޮތަށް އެހެން އަރަންވީކީ ނޫނޭ. އޭގަ އަތްލާގެން ވެސް ނުވާނެ. މިސާލަކަށް މިރަށުގަ ބައެއް ކުދިން، މިސް ނިސްބަތްކުރާނީ މިރަށަށް. މިރަށުގަ ބައެއް ކުދިންނަށް މިސް އެބަ ފެނޭ. ބައެއް ކުދިން އުޅޭ ގޮތް މިސްއަށް އެބަ ފެނޭ. ގެޔަކަށް ވަނަސް ސަކަރެއް ޖަހާ، ހަޅޭލަވަމުން، ދުވެމުން، ފުމެމުން ކަހަލަ ގޮތަކަށް ގޭގެއަށް ވަދޭ. އަދި ވަދެފާވެސް ކޮންމެ ތަނެއްގެ ކޮންމެ އެއްޗެއް އޮތަސް ވެސް އޭގަ އަތްލާ، އޭތި ނަގާ، އޭތި ބަލާ، މީ އަދަބާ ޚިލާފު ކަންތައްތައް. އަސްލު އަޅުގަނޑު ވަންނަ ގޭގަ ހުންނަ އެއްޗެއްގަ އަޅުގަނޑަކަށް ނާތްލެވޭނެ. އެންމެ ކުޑަ މިނުން ގޭގަ ހުންނަ ގޮނޑިއެއްގަ ވެސް އަޅުގަނޑަކަށް އިށީއެއް ނީނދެވޭނެ. އެ ގޭގެ ވެރިފަރާތުން އިށީނދެލާށޭ ނުބުނާހާ ހިނދަކު، އަޅުގަނޑު ގެޔަށް ވަދެފާވެސް، ހުއްދަ ލިބިގެން ގެޔަށް ވަދެފާވެސް ކޮޅަށް ހުންނަން ޖެހޭނެ. ވެރިފަރާތުން ނުވަތަ އެ ހުއްދަ ބަލާގެން ފަރާތުން ގޮނޑިއެއްގަ އިށީ އިނދެލާށޭ ބުނުމުގެ ކުރިން އަޅުގަނޑަކަށް އެއްވެސް ތަނަކު އިށިވެސް ނީނދެވޭނެ. އެހާ އަދަބު އިޙްތިރާމު ބަހައްޓަން ޖެހޭނެ. އެގޮތަށް އަމިއްލަ ގޮތްގޮތަށް ޢަމަލުކޮށް ނުވަތަ ކަންތައް ކޮށްފި ކަމުގަ ވަނީނަމަ، އޭތި ވާނީ އަދަބަށް އިޙްތިރާމު ކުޑަ ކުރާ ކަމަށް، އަދަބު އިޙްތިރާމެއް ނެތްކަމަށް ބަލާގަނެވޭނެ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ވިސްނަން ޖެހޭނެ ކޮންމެ ކަމެއް ކުރާއިރުގަވެސް އޭގެ އޮންނަ އެންމެ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކުރަން ޖެހޭނެ. އެންމެ ރަނގަޅު ގޮތަށް ވިސްނަން ވާނެ. އެންމެ ރަނގަޅު ގޮތާ މެދު އެގޮތަކަށް ކަންތައް ކުރެވޭތޯ ތިޔަ ދަރިވަރުން މަސައްކަތް ކުރަން ވާނެ. އިނގޭ؟ ގޭގެއަށް ވަދެ ނުކުތުމުގެ އަދަބުތައް. މި ސްލައިޑުން މި ފެންނަނީ އިންސާނުންނަކީ ތިމާގެ އިޙްތިރާމަށް ލޯބި ކުރަންޖެހޭ ބަޔަކަށް ވުމާ އެކު، ތިމާގެ ގެ ފިޔަވާ އެހެން ގޭގެއަށް ވަދެ އުޅުމުގަ ތިމާގެ ހަމަހިމޭންކަން އިސްކުރަން ވާނެ ވާހަކަ. ހަމަހިމޭންކަމޭ މިބުނަނީ ވަރަށް މަޑުމައިތިރިކަމާއެކު. އަދި ހީ ސަމާސާކޮށް އަޑުގަދަ ކޮށްގެން ނުވާނެ ގެޔަކަށް ވަންނައިރު. ވަރަށް މަޑުމަޑުން ވަންނަން ވާނެ. އެއްވެސް އެއްޗެކޭ ބުނެގެން ނުވާނެ. އެގޮތަށް ކަންތައް ކޮށް، މިސާލަކަށް ގޭގެ ވަންނަމުން ސަކަރާތް ޖަހާ ސަމާސާކޮށް ހަދާފި ކަމުގަ ވަނީ ނަމަ ގޭގެ ވެރިފަރާތުން ހިތަށް އަރާދާނެ ތިމަންނާމެންނަށް މަލާމާތް ކުރަނިއްޔޭ. ތިމަންނާމެންނަށް ލަދުގަންނަވާލަން އުޅޭ ކުދިންނޭ މީ. މިކަހަލަ އެއްޗެއް ވިސްނިދާނެ. އެއީ ވަރަށް ދެރަ ކަމެއް. އެހެމަ އެ ކުއްޖެއްގެ އަގު ހިފެހެއްޓުމަށް، އެއީ ރަނގަޅު ކުއްޖެކޭ ބުނާ ފަދަ ގޮތަކަށް އެ ކުއްޖެއްގެ އަމަލުތައް ވެސް ބަހައްޓަން ވާނެ. އިނގޭ؟ މިއީ ވަރަށް މުހިއްމު ފިލާވަޅެއް މިއަދު ކުރިއަށް މި ދަނީ. ތިޔަ ކުދިން އަޑުއަހައިގެން އެގޮތަށް އަމަލު ކުރަން ވާނެ. އިނގޭ؟ މިއަދުން ފެށިގެން ދެން ތިޔަ ދަރިވަރުންނަށް އެނގެންވާނެ ގޭގެ ވަންނަން ޖެހޭނީ މިފަދަ އުސޫލަކުންކަން، މިފަދަ ޤަވާއިދަކުންކަން، މިފަދަ ގޮތަކަށްކަން. އެގޮތަށް ވިސްނަންވާނެ. ގޭގޭގެ ހުއްދަ ނުހޯދާ ގޭގެއަށް ވަނުމަކީ އަދަބުތަކާ ޚިލާފު ކަމެކޭ. އެގޭގަ ބަހައްޓާފަ ހުންނަ ސޯފާއެއްގަ ވެސް އިށީނުމުގެ ކުރިން ހުއްދަޔަށް ބުނެލަން ވާނެ. ހުއްދަ ލިބުމުގެ ކުރިން އިށީނުމަކީ ވަރަށް ހުތުރު ކަމެއް. އިޒުނައަށް އެދުމުގެ ގޮތުން ބުނާ ބަހެއް ނުވަތަ ޢަމަލެއް ކުރެވޭނީ ތިން ފަހަރުއޭ. މިސް ބުނީމެއްނު ދޮރުގަ ޓަކިވެސް ޖަހާލާށޭ، ނުވަތަ އައްސަލާމް ޢަލައިކުމް ވެސް ގޮވާލާށޭ. މިއިން ކޮންމެ ކަމެއް ވެސް ކުރަންވާނީ ތިން ފަހަރު. އެއްފަހަރު ގޮވާލީމާ އަޑު އެތެރެއިން ނީވުނީމާ އަނެއްކާ ދެވަނަ ފަހަރު ވެސް ތަކުރާރު ކޮށްލާށޭ. މިގޮތަށް ތިން ފަހަރޭ ތަކުރާރު ކޮށްލާނެ. ނުވަތަ ތިން ފަހަރޭ ޓަކި ޖަހާލާނެ. އެއަށްވުރެން ގިނައިން ޖަހާގެން ނުވާނެ. އެއަށްވުރެން ގިނައިން އެކަން ކޮށްފި ކަމުގަ ވަނީ ނަމަ އެ މިވަނީ އަދަބާ ޚިލާފު ކަމަކަށް ނުވަތަ އިޙްތިރާމު ކުޑަ ކަމަކަށް. އެހީމަ ތިން ފަހަރަށްވުރެން ގިނައިން ޖަހާގެން ނުވާނެ. ތިން ފަހަރު ޖަހާލާފަ ނުވަތަ ތިން ފަހަރު އައްސަލާމް ޢަލައިކުމް ގޮވާލާފަ އެތެރެއިން ގެއިން ޖަވާބެއް ނުލިބިއްޖެ ކަމުގަ ވަނީނަމަ ދެން މި ޖެހެނީ އަނބުރާ ނުކުމެގެން ދާން. ގޭގެއަށް ވަދެ ނުކުތުމުގެ އަދަބުތަކުގެ ތެރޭގަ އިޒުނައަށް އެދުމުން ނުވަތަ ހުއްދަޔަށް އެދުމުން ވަނުމުގެ ހުއްދަ ލިބިއްޖެ ނަމަ، ނުވަތަ ގެއިން ވަޢަލައިކުމް ސަލާމް ގޮވާލާފި ކަމުގަ ވަނީ ނަމަ، ގެޔަށް ވަންނާނީއޭ. ވަޢަލައިކުމް ސަލާމް ޖަވާބު ނުލިބިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެނބުރި ދާނީއޭ. މީ ދޭހަވާ ގޮތަކީ. ގޭގެ ވަދެ ނުކުތުމުގެ އަދަބުތަކުގެ ތެރޭގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުތަކުން ސާބިތުވެފައި ވަނީވެސް އިޒުނަ ހޯދުމަށް އޮތީ ތިން ފަހަރު ކަމުގަ. އަދި އިޒުނަ ހޯދާގެން ނޫނީ ގޭގެއަށް ނުވަނުމަށް. އިޒުނައޭ މިކިޔަނީ ގެޔަށް ވަނުމުގެ ހުއްދަ. ހުއްދަ ހޯދާގެން ގެޔަށް ވަންނާނީ، ހުއްދަ ނުލިބިއްޖެ ނަމަ އެނބުރި ދާންޖެހޭ ކަމުގަ. ދެން މިއޮތީ ގޭގެއަށް ވަނުމުގެ ޙަދީޘް. ޙަދީޘް ނުބަލާ ކިޔުން. މިއޮތީ ތިކުދިން ގެޔަކަށް ވަންނަނީ ނަމަ، މި ޙަދީޘް ކިޔާލާގެން ވަންނާނީ. بسم الله ولجنا وبسم الله خرجنا وعلى ربنا توكلنا. މާނައީ، މާތް ﷲ ގެ އިސްމުފުޅުން މިއަޅާ ވަންނަމޭ، އަދި ﷲ ގެ އިސްމުފުޅުން މިއަޅާ ނުކުންނަމޭ، އަޅަމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހަށް އަޅަމެން ވަކީލު ކުރަމޭ. ގެޔަށް ވަނުމާ ގެއިން ނުކުންނަމުން ކިޔާ ދުޢާ. ޙަދީޘް ނުބަލާ ކިޔުން. بسم الله توكلت على الله، ولا حول ولا قوة إلا بالله. މާނައީ، މާތް ﷲ ގެ އިސްމުފުޅުން މިއަޅާ ނުކުންނަމޭ، މިއަޅާ ﷲ އަށް ވަކީލު ކުރަމޭ، އެއްވެސް ހެޔޮކަމެއް ހޯދާގަތުމުގެ ކުޅަދާނަކަމެއް، އަދި ނޭދެވޭ ކަމެއް ނުވަތަ މުޞީބާތަކުން ދުރުކޮށް، ދިފާޢު ކުރުމުގެ ބާރެއް މަތިވެރި ﷲ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް ލިބިގެނެއް ނުވޭ. މި ފިލާވަޅުގެ ސުރުޚީ މި ޙަދީޘްތައް، ނުކުންނަމުން ކިޔާ ޙަދީޘާ، ގެޔަށް ވަންނަމުން ކިޔާ ޙަދީޘްތައް، މި ޙަދީޘް މުހިއްމުވީ ސަބަބެއްވެސް މީގަ މި ބުނެލާފަ މިއޮތީ. ވަންނަމުން ކިޔާ ދުޢާ، بسم الله ولجنا وبسم الله خرجنا وعلى ربنا توكلنا. މުހިއްމުވީ ސަބަބަކީ، އިޒުނަ ނުހޯދާ މީސްމީހުންގެ ގޭގެއަށް ވަނުމަކީ އިސްލާމް ދީނުގަ އަންގަވާ ދެއްވާފައިވާ އިޖުތިމާޢީ އަދަބުތަކާ ޚިލާފު ކަމެއްކަން. މިފަދަ ކަމެއް ކުރެވިއްޖެ މާނަޔަކީ މިއީ އަޅުގަނޑަށް މިކުރެވުނީ ޚިލާފު ކަމެކޭ. ކަނޑައެޅިގެން ޚިލާފު ކަންތައްތައް ނުކުރާނެ. ކަނޑައެޅިގެން މިކަންކަން އެނގިފަ އޮތުމަކީ އެއީ މުހިއްމު ސަބަބެއްކަމަށް މި ފިލާވަޅުގަ ފާހަގަކޮށްފަ މިއޮތީ. ދެން މި އާދެވުނީ ފިލާވަޅުގެ މަސައްކަތާ ހަމަޔަށް. މިއަދުގެ މި ފިލާވަޅުން ލިބިފަ މިވާ މަސައްކަތަކީ އަޅުގަނޑުމެންނަށް ކޮށްލަން ވަރަށް ފަސޭހަ މަސައްކަތެއް. އެނގޭތަ؟ ހަމަ އެކަނި ލިޔެލުމަށޭ މިއޮތީ. ތިކުދިންނަށް ލިޔެލެވިދާނެތަ މި ފިލާވަޅު؟ ހަމަ ގެޔަށް ވަންނަމުން ކިޔާ ދުޢާޔާ ނުކުންނަމުން ކިޔާ ދުޢާ މިއޮތީ އެއް ޕޭޖެއްގަ ފޮޅުވަތް ރޮނގު ދަމާފަ ހުރި، ގޮޅި އަޅާފަ ހުރި ވަރަކަށް ތިޔަ ދަރިވަރުން ދެފަރާތުގަ ވެސް ހަމަ ލިޔެލަދޭންވީ. ދެން އޭގެ ތެރޭގަ މިއޮތީ އެ ޙަދީޘްތަކުގެ މާނަ، ގެއިން ނުކުންނަމުން ކިޔާ ދުޢާގެ ޙަދީޘްގެ މާނަޔާ ކުރުކޮށްލާފަ. ވަރަށް ކުރުކޮށްލާފަ މިއޮތީ ތިކުދިން ލިޔެލުމަށް ފަސޭހަޔަށް ފޮޅުވަތެއް ދީފަ. އެހެންވީމަ މިބާވެސް ލިޔެލާގެން ފުރިހަމަ ކޮށްލަންވީ. އިނގޭ؟ އެހެން މިއަދުގެ މަސައްކަތް ވަރަށް ފަސޭހަ ދޯ؟ އެއްވެސް އުނދަގުލެއް ނެތި މި މަސައްކަތް ކޮށްލެވިދާނެ. ވަރަށް ރީތިކޮށް ލިޔައްޗޭ އިނގޭ. ވިސްނާލަން ޖެހޭނެ ކޮންމެ އަކުރެއް އަޅާއިރުގަ އެ އަކުރުގެ ބައްޓަމާ ސިފަ ގެންނަން ވާނެ އިނގޭ. އެ އަކުރު އިންނަ ގޮތަކަށް ނުވަތަ އޮންނަ ގޮތަކަށް އެޅޭތޯ މަސައްކަތް ކުރަން ވާނެ އިނގޭ. އަދި ހަނދާންކޮށްލަދޭ، މި މަސައްކަތް ކޮށްލާއިރުގަ ތިޔަ ދަރިވަރުން ވިސްނަން ޖެހޭނެ. މަސައްކަތް ކުރަމުން ދާއިރުގަ، ލިޔަމުން ދާއިރުގަ ޖެހޭނެ ކިޔަން ވެސް. ކިޔާލަމުން ލިޔެލަމުން ދާނެ އިނގޭ. ކިޔަމުން ލިޔަމުން ދިޔާމަ ތިކުދިންނަށް ހިތުން ވެސް ކިޔާލަން އިނގޭނެ، ބަލާގެން ވެސް ކިޔާލަން އިނގޭނެ. އަދި މީގެ މާނަތައް ވެސް ސިކުނޑީގަ ހަރުލާނެ. އެހެންވީމަ ހުރިހާ ކުދިން މަސައްކަތް ކޮށްލާއިރުގަ ހަމަ ކިޔަމުން ލިޔަން ދާން އިނގޭ. DPS ޓެލެކްލާސް.